দে, কিতা করতাম? কিতা করতায়? ফোন ধরো, ধরিয়া মাতো। না রে সোনা, আমি মাততাম মাততাম না। তে আমার গেছে দেও, আমি মাতি। দূর, তুমি মাততায় কিতার লাগি, হ্যাঁ? আমি বেটি বিয়াতি বেটি আছি, আমি যে মানে মাততাম পারি, ঢং তামশা করতাম পারি, তুমি কেনে মাততায়? আমি মাততাম। Hello, my dear sweet darling, तुम्हारे लिए एक बहुत बड़ा खुश खबर है। खुश खबर? वो क्या है? तुम क्या मेरे लिए कोई तोहफा भेज रहा है? अरे, मैं आपके पास खुद तोहफा बनकर आ रहा हूँ, मेरा जान। क्या? क्या कह रही हैं आप? आप आ रहा है? हाँ मेरा जान, मैं खुद आ रहा हूँ। तुम खुश है क्या? नहीं। क्या? क्या बोला तुम? तुम खुश नहीं? नहीं, नहीं, ऐसे कोई बात नहीं है। आप क्यों यहाँ आना चाहती हो? কলজারু, हम दोनों एक दूसरे से प्यार करता है। तुम मेरा सब कुछ है। तुमसे मिलना मेरे लिए बहुत आवश्यक है। मैं कब कहा मैं तुमसे प्यार करती हूँ? चुप, चुप रहो, चुप रहो। मैं आ रहा हूँ कलजारू, मैं आ रहा हूँ। तुम बताओ, तुमको क्या चाहिए? कुछ भी नहीं चाहिए। तुम क्या सचमुच यहाँ आ रही हो? हाँ, हाँ, मैं आ रहा हूँ, मैं आ रहा हूँ कलजारू। मेरे लिए इंतजार करो, मैं आ रहा हूँ। टाटा, bye bye. कब आ रही हो? काट दिया फोन। अब क्या होगा? मेरा सब कुछ खत्म हो जाएगी। বুরো আফা, অখন কিতা অইবো? ও ফুয়া ওগু কয়, ওগু বুলে বাংলাদেশ আর। অখন আমার কিতা অইবো? ফুরু ভাই, এরপরে তুমার ভাইসাব, তারা যুদি হুনইন, তাহলে तो मेरा सब कुछ खत्म हो जाएगी, मेरा संसार टूट जाएगी। क्या करूं मैं अब? ও, তুমি কান্দিরায় কেনে? তুমি অত টেনশন করিও না। তুমার যুদি বেশি সমস্যা অয়, আমারে দেখাই দিলেও কই আমি কলজারু। ফুরু আফা, তুমার দেখা যায় নাগর পাইবার লাগি মনর মাঝে যে ঢেউ উঠছে, হে? তুমি তো উল্টা পাল্টা মাত মাতিও না কইলাম। আমি যে কিতা করতাম, আমার তো কুনতা ভালা লাগে না। ই মারুয়ার ফুয়ার লগে আমি কেনেই বা মাতলাম, আর কেনেই বা তুমি আমার ই ডেটিং অ্যাপ না কিতা অ্যাপ ওগু আমারে তুমি ডাউনলোড করি দিলায়, কইলায় আমি ওগু বুলে গ্রুপ করলে মানষর লগে মাতলে হিন্দি হিকমু। অখন হিন্দি মাততা হিকাত গিয়া যে ই বেটা ইগুর লগে যে আমি মাতিলিমু, আর ই বেটা ইগু যে অখন আক্তা ধরি উঠে কয় বাংলাদেশ আইতো, আমি তো মাতছি অখান মনো করি যে জীবনে বাংলাদেশ আইতো না। হে কিতার লাগি কও চাইন আমার লগে মাততে মাততে উতু একবারে উতল অইলো, অখন হে বাংলাদেশো আইবো। আমি তো, আমি চিন্তা করাম আমার সংসার লইয়া, যুদি তুমার ভাইয়ে খবর পাইন বা ফুরু ভাইয়ে যুদি হুনইন, তে তো আমি শেষ। কিতা অইবো আমার? এর মাঝে ই বেটা ইগু আমার লগে ফোনে যে সময় মাতে, যেলাখান আমারে জান, প্রাণ, ওতা ডার্লিং বার্লিং কইয়া মাতে, যুদি আমরার গাঁওত আয়, আর আইয়া যুদি গাঁওর মানষর সামনে উঠে কয়, "কলজারুন মেরা জান হে, মেরা ডার্লিং হে, মেরা সুইটহার্ট হে", তখন আমার কিতা অইবো? মানষে তো বুঝিলিবো, কইবো আমি বাদ, আমার জামাই বিদেশ, আর আমি বাইরা দেশর বেটাইন্তর লগে ফোনে মাতি মাতি দেশো আনাইলিছি। আমার তো কুনতা ভালা লাগে না। হকলতার লাগি তুমি দায়ী, তুমি কেনে ই অ্যাপ ইগু আমারে দিলায় খুলিয়া? হুনো ভাবি, অখন আমার সব দুষ নানি? তুমি হিন্দি সিরিয়াল দেখার লাগি পাগল। ইবায় তুমি আমারে কইলায়, হিন্দি মাত বুঝো না। তুমি হিন্দি মাত বুঝতায় কিলা, হিকতায় কিলা, তুমারে আমি কইতাম। অতার লাগি তো আমি তুমারে অ্যাপটা ইনস্টল করিয়া দিলাম। আর এতো যে তুমি মাতলায় ফুয়ার লগে, এতো কইলায় ফুয়া ভালা আছে, সহজ সরল, বেমারি, কুনু সমস্যা অইতো নায়। অখন আমারে দুষরায় কিতার লাগি? ইয়াল্লা, আমি কিতা জানিয়া বুঝলাম নি যে ই হেল্লা বেটা ইগু হি দেশ থাকি ই দেশো আইবো? অখন আমি কিতা করতাম? কিচ্ছু তো বুঝরাম না। কিচ্ছু বুঝা লাগতো না, তুমি অত চিন্তা করিও না। বেটা যখন আমরার বাড়িত আইবো তুমারে তুকাইয়া, উল্টা পাল্টা হিন্দি মাতবো, হুরু ভাইসাবে হুনতা না, দিবা হুরুইন দিবা। ফুরু ভাইয়ে হিন্দি বুঝতা না, ইখান ঠিক আছে, কিন্তু ই বেটায় কি যে সময় আমার নাম লইবো, আমার কথা কইবো, তখন তো ফুরু ভাইয়ে বুঝিলিবা, ডাল মে কুছ কালা হে। ইলান যুদি পরিস্থিতি অয়, তুমি সামনে যাইবায়, তুমি একবারে হিন্দি বুঝো না, জানো না, অলা বং ধরবায়, তখন তো হুরু ভাইসাবে বুঝবা তুমি চিনো না বেটারে। হুনো, তুমি অত চিন্তা করো কেনে? তুমি এক জোড়া ঢং ঢাং করছো, বেটার লগে তুমি প্রেমও করছো না, বেটারে বিয়ার আশ্বাসও দিছো না, তুমি অত ডরাইতায় কেনে? অয়, ইখান ঠিক আছে, বেটার লগে তো আমি প্রেমও করছি না, বিয়ার কথাও কইছি না। তবে আমি ভুল একটা করছি, আমি কইছি না আর কি যে আমি বিবাহিত। আর বেটাও তো আমারে কুনু সময় জিকাইছে না আমার বিয়া অইছে কিনা। অখন আমার তো ভালা লাগে না, আমার কিতার লাগি খালি মনে একটা অশান্তি করে। অত অশান্তি করে না, বেটা আইলে আমি গিয়া একটা কেরেলা লাগাইয়া কইমুনে আমি কলজারু নিয়া মাতিছি, কুনু সমস্যা নাই, তুমি অত চিন্তা করিও না। না, না, তুমার ইতা করা লাগতো নায়, দেখি আমি কিচ্ছু না করা যায়। ইয়াল্লা, চুলাত আমার তরকারি বইল, আমি দেখি আইরাম। ছোট্ট একটা বিষয় লইয়া ভাবি এদিন কেনে অত চিন্তা করো? ফোনে এক জোড়া মাতিছইন, তার থাকি এমন কিতা অইছে? মামু, এক কাম করো, টেকা 1000 নেওগি, 10 বস্তায় যাও, আর মাতিও না, মাতনো। 1000 নু কম অই যায়। ইটা কম অইতো না, 1000। ইটা না। ইটা শশা বা। ও, ইটা চিন্তা কি? জি, বস্তা। কয় বস্তা ইখানো? 10 বস্তা আছে। এক কাম করো, ও নেওগি, টেকা 1200 দিলাইমুনে। উবা রবো, দামাদামি চলের তান লগে। কে কার মাথা ঘামাইতো বেটা? ইখানো কিতা তুই সেলুন খুলিয়া বইছস না কিতা? আমি মাথা ঘামাইতাম আইছি? জেড ইসলাম, তুই দেখরে না কেনে যে আমি দাম করাম, তোর কিতা পয়সা বেশি অই গেছে না কিতা? যা, হর ইখান থাকি, সুসা ইগুন আমি কিনমু। গুসা? কিনমু? ইতা কিতা তোর মাত? এ বেখাইট্টা, বেখাইছলত, বেলাস। আমি আগে কিনিয়া আরি, এর বাদে আমি কইমু নে, কারে দিয়া নেওয়াইতাম, আমার তো ঠেলা আছে, বাড়িত মানুষ আছে, তুই বইয়া নিয়া দেওয়া লাগবো না কিতা? কিনবার আগে লাগিলে তুই বওয়ার চিন্তা করা। দেখো চাইবা মামু, মাত যে মাতে, বেঙ্গার মাত মাতে না রে বেটা, তুই কানে হুনস না? হর ইখান থাকি, আমি কিনতাম, কিতা মাতে ইতা? দেখো রে বা, শুনাই হালত যে লাগাইছে। এই, তুর্কি গুড়া, এক কাম কর, তুই স্টিলর ফাত এখান গরম করিয়া নানি তোর জিফরা টান মারি ধরিয়া, তুই অনে দুইটা বাড়ি দে, বুঝছত নি? এর বাদে ছিটা মিটা লাগাইয়া দে, তোর জিফরার জড়তা কাটবো। ইগুন আমি নিতাম, আমার দরকার, আমার বাড়িত লাকড়ি থাকলেও ইতা মাঝে মাঝে ছিটা দিলে নানি আগুন দাগ দাগাইয়া জ্বলে, বুঝছত নি? তুই মান্দা ভিড় করিস না, ইন থাকি হর, এওটা, অইছে নি ও 1200 টেকা, ওইতে খাইল নেওয়াইলু নে মাদানে। এক রে বা মামু, আমি দামের উপরে দামটা করে ইটা খাতু নে বেটা, হরি যা ইন থাকি, হরি যা কইলাম, ইগুন আমি কিনমু, হে কইছে নি 1200, আমি দরকার 1400 টেকা দিমু, তারপরে আমি কিনমু, তুই যাগি, তুই যাগি। তুমি হাছা নিবায় নি 1400 দি? তুই বেটা উবা, আমি কিন্তু তার লগে শেষ করি, তুই যাস না রে, হরি যা। হুনো দেখ টেকার ফুয়ার মাত, আমি দাম কররাম, তুই আইয়া কই থাকি হকিরর হকির আইয়া অনো মাঝেদি ফাতাই রইলে। এই, তুই কিতা কইছস? কত? আমি কইছি 1800 দা, যা আমি তোরে 1800 দিমু, যা তুই। পাইছস? দিলে। তুই 1400 পাইছস, যা আমি তার থাকি 200 বলো। ও মে, আমি 1800 কইয়া তুমি 1400 দাও নি। তুই একা গুন জানি। এই, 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 বসে না। এই, হুন, তুই কিতা 1800 টেকা দি গুন কিতা সুদে টেকা আইনা লইতে না কিতা? তুই আমার লগে ডাকাডাকি কররে, এই, বাজারো যুদি পয়সা ইগুনতে লাগি বাদে আটকাইলা তোরে বানলে ওই আমরা ছুটানি লাগবো। আমি আমার ভাবির লাগি নিতাম, আমার ভাই বিদেশ আছইন, আমার টেকা পয়সার সমস্যা নাই। তুই এক কাম কর, এই, তুই হর ইন থাকি, এই, যা, 2000 দিছি, 2000। অইবো নি? 3000। 3000। 3000 করে দিলাম। অনো তো, অনো তো, অনো তো। 3000 দিছি আমি, 3000। 2500, 2500 পাইছো। তাইন 3000 কইছইন, তুমি 2500। 3000 নি, 3000। 4000। 4000। 4000। 4000। 5000। 5000। 5000। হ্যাঁ। 5000। পাঁচ নি? পাঁচ। 5000। ছয়। ছয়। 10, 10। 10,000। 15,000। 10। 15,000। 10,000 টেকা দিয়ে আমারে তুই পয়সা দেখাস নি? এই, তুই আমারে পয়সা দেখাস নি? পয়সা দেখাস নি? তুই কিন্তু আমার লগে কিতা লাগি কাটাকাটি করে? তোর বাপে আস্তা দিন মাথা কাটলো, আমরার গেছ থাকি খুঁজা হইয়া খাইলো। তুই না আমার লগে এই শুধু দামাদামি করতে। ও, 20 দিলাই বেটি হল নি থাকি। 20,000। এই, যাই দেখি যা কইলাম, নাইলে সোনাইয়া না চলাই দিব। মামু, তুই পয়সা লাগবে, পয়সা তুই সাক্ষী, হ্যাঁ, আমারে হাত তুলছে, আমি এবার তুলছি না, ওনে, ওনে, তুল। কিতা দেখতে? তুই মুখর জবান ঠিক করি যা আগে। উঙ্গা আবড়া তুতলা কুনানো। আস্তা হানি লাগিয়া মরবো। আমার লগে আইছে, ওনে ঠিক করি দিয়া অসিন কিন্তু। কত বড় সাহস দেখো। এখন অইবো নি তোমার? তাইন 20,000 কইয়া আছইন, 21,000 দেও তে তুমি নিবায় গি। হে গেছে গি? এক কাম কর, ও 1200টা টেকা দিমু নে। খাইল আইয়া নিবো নে আমার কামলায়, অগুইনতে আমারে দিলা। ও বা, কিতা কও? অত সময় তুমি তাইন দামাদামি করলা, 20,000 টেকা দাম অইলো, অখন কও তুমি 1200। এই, এই, উঙ্গা আড়ুয়া। ও তোর সুসা ইগুইন 20,000 টেকা কুন গুলামে কইছে? এই, ইগুইনতে দি সোনা বাইয়া পড়ে নি? টেকা গাছো ধরে নি যে তোর সুসা অগুইন নিতো মাইনষে 20,000 টেকা দি? এই গুলামে দিয়া গেছে তোরে আঙ্গুল মুচতি। তুই উল্লা কলা গাছ অইছস। এমন থাবা দিমু, আসমানো মেঘর বদলা বড় বড় গাছ দেখবে। বুঝছস নি? ও 1200 অইলে দেস, নাইলে না। আর কুন সুসা, ইগুন সোনা নায়। সুসা অইলে ইগুন জ্বলবো বালা যে। আড়ুয়া কুনা। ইয়া, ই কিতা বা? ই তো দেখা যায় আমার আমও গেল, ছলাও গেল। भाई साहब, मुझे एक मदद चाहिए भाई साहब। কিতা? হিন্দিতে কেনে মাতরায় বা? কে তুমি? हिंदी? आप क्या मेरा भाषा के बारे में पूछ रहा है कुछ? হেগু বে কারে হজাইবো? नो, नो हिंदी। हम बुझते नहीं। भाई साहब, भाई साहब, मैं इंडियन हूँ, इसलिए मैं हिंदी से बात कर रही हूँ। आप हकलाते क्यों? হাকলা? কিতার হাকলা বা, বাকলা বা? भाई साहब, भाई साहब, आप कृपा करके एक बात मुझे बताओ, ये शांतिपुर गांव है क्या? हैं? यहाँ खलजारुन का घर कौन सा है भाई साहब? খলজারুন? हाँ, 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 आप समझ गया, आप समझ गया। সমাজ গেছে। উবা রে বা, ভাইসাব, আমি তুমার কথা মাথার মাঝে পুরাটা হাজাইলাই। হ্যাঁ, আপনে কলিজার গেছে আইছইন, ইন্ডিয়া থাকি আইছইন, ইন্ডিয়া থাকি। हाँ, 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 आया, आया। मैं इंडिया से आया, सिर्फ कोलजारुन का साथ मिलने के लिए। भाई साहब, आप मुझे बता दो ना भाई साहब, कोलजारुन का घर कौन सा है? বুঝছি, প্রেম কেস মনে হয়। তুরা টেস্টার দে, টেস্ট মারিয়া দেখি। এরে, কলজারুন কি লগে প্রেম সেম, লটর বটর, কুছ হে কি? हा हा हा, भाई साहब, आप बहुत जीनियस हो, जीनियस आदमी हो आप, आप सब कुछ समझ गया। হ্যাঁ। অখন সমাজো আইছে আমার। জেড ইসলামের ভাইবে হাই বিদেশ থাকিয়া ইন্ডিয়া থাকি লাং আনাইলিছে। भाई साहब, हम देखांगे कोलजा का घर। আজো, আজো। জেড ইসলামে আমার লগে বড় বড় মাত মাতে। অখন বুঝবো মজা। আও। आप क्या मुझे कोलजारुन का घर लेके जाओगे? তুমার ইতা হিন্দি মাত কইয়া আমার লগে আও, কলজারুনর ঘর পাইতে অইলে। बहुत बहुत शुक्रिया है भाई साहब आपका, बहुत बहुत शुक्रिया है। हैं? ले जाओ भाई साहब, मुझे ले जाओ। बहुत बहुत शुक्रिया भाई साहब। भाई साहब, आप बहुत अच्छा आदमी है भाई साहब। सारा बांग्लादेश का लोग बहुत अच्छा है। मुझे बहुत अच्छा लगा आपका देशों का भाषा, आपका देशों का आदमी, सब कुछ अच्छा है भाई। ঘর। ये घर है क्या? কলজারুন, হয়তো আদমি কলজারুন, যা, যা, যা। बहुत बहुत शुक्रिया है भाई साहब, हैं, धन्यवाद है आपका, हैं, thank you so much. ঠিক আছে, জেড ইসলামে বুঝবো মজা। হাই তো ইয়া লাং আনাইছে। हेलो भाई साहब। কে আপনি? আপনার নাম কিতা? मेरा नाम बदर है, मैं इंडिया से आया भाई साहब। হ্যাঁ? এই, ইখানো ইন্ডিয়ার এন্ডা বেচা অয়, তোরে কে কইয়া দিছে? আমার বাড়ি ইখান কিতা এন্ডার আড়ত না কিতা? এ, তুমরারে বান চাইরা দেখে। তোরে কে কে দৌড়াইয়া ইবা পাঠাইছে? आप क्या कह रही है भाई साहब? मुझे तो कुछ नहीं समझ आ रहा है। হ্যাঁ? নমাজ? নমাজ পড়ার খিয়াল থাকলে মসজিদো যাও মিয়া। কনে নমাজ, কনে এন্ডার মাত ইনো মাতরায় কেনে? भाई साहब, आप गलत समझ रहा। मैं अंडा के बारे में कुछ नहीं कह रहा हूँ। হ্যাঁ? ও মিয়া, ইতা কিতা মাতো তুমি? কনে বাংলা মাতরায়, কনে হিন্দি মাতরায়। আমারে দেখিয়া কিতা তুমার ভাষাবিদ মনো অর না কিতা? কিতার লাগি আইছো, তা কও মিয়া। भाई साहब, भाई साहब, आप जरा कुलजारुन को बुलाइए ना। আমি কারে জুলাইতাম আর কেনে জুলাইতাম? আমি কিতা কেউরে জুলাইবার চাকরি লইছি না কিতা? नहीं भाई साहब, कुलजारुन को बुलाओ ना भाई साहब। হ্যাঁ? তুমি দেখি বারবার কইলজা কইলজা নাম লইরায়। ও মিয়া, আগে কও তুমার সম্পর্ক কিতা আমার ভাবির লগে? भाभी? भाभी कौन? গন? কিওর গন? ও মিয়া, আপনে ইতা কিতা লাগাইলা? কনে এন্ডা, কনে নমাজ, কনে কইরা গন্ধ। আপনে কিতা, বিষয়টা কিতা, কেসটা কিতা? केस? भाई साहब, मुझे जरा बताओ ना, ये केस क्या है? বিয়া? কার বিয়া? विवाह? कौन शादीशुदा? आप? হাফ? কই হাফ? এরে রে, মারুরার মারুরা, বুঝছত নি? হাছা কথা ক, বালা করি ক, কিতার লাগি আইছত, কেনে আইছত? নাইলে আমার মাথা বিগড়ি যিবো, বাদে কিন্তু বড় অসুবিধা অইবো। এ সুমাইয়া, ও ভাবি, দেখো আইয়া, কই থাকি আধা পাগল এগু আইছে, আইয়া আমারে একবার জ্বালাইলা। তুমরা আইয়া বাইতে দেখো, লোকে কিতা চায়, কিতা কয়, আমি কুন্তা বুঝরাম না। भाई साहब, आप क्या कह रही हैं? मुझे कुछ तो नहीं समझ आ रहा है भाई साहब। কিতা ইতা সামাজ হইতে হই আর কেকরা কিতা আমি বুঝরাম না। তুই আসলে তোর উদ্দেশ্য কিতা? কেনে আইছত? নমাজ, রোজা, এন্ডা কিতা কইরা? আমি বুঝরাম না। अरे, नमाज के बारे में नहीं, मैं आपको पूछ रहा हूँ। आजा, आप लोग कौन है? आप लोग कौन है? आजा, आजा, राजा, आजा। मेरा राजा है, मेरा रानी। किधर ले जा रहे हो? आप लोग क्या है? ই কিতা? কই থাকি আধা বেটা না আধা বেটি দুগা ইয়া করি লইয়া গেল, কিতার লাগি ইনো আইলো, কেনে আইলো? আমি আসলে কুন্তা বুঝরাম না। কে সুমাইয়া? ভাবি। বাবা গো, ও দেখি কাঁপে, অখন কিতা অইবো? পুরো ভাইসাবে যদি বুঝইন, আর ইবার থাকি বিদেশ থাকি যদি তুমার ভাইয়ে খবর পাইন, তাইলে তো আমার সংসার শেষ। আমার তো কুন্তা বালা লাগে না চিন্তায়। তুমি অতটা ডরাইও না, ইনো তো তুমার কুনু দুষ নাই। বেটায় ভুল বুঝিয়া দেশো আইছে, ইনো তো তুমার কুনু দুষ নাই। বুঝছি তো। ও ভাবি, আচ্ছা, আমি একটা জিনিস বুঝলাম না, অউ যে বেঙ্গলি বেটা অগু আইয়া খালি কইলজা কইলজা ডাকলো, কারণটা কিতা? আমি কিতা কইতাম? আমি কিতা জানি? পানি? ও হালার ফুয়া আইছে নি ইন্ডিয়া থাকি আমরার দেশো পানির লাগি। এর লাগি তো তারা যে বান চাইরা আমরার দেশো ফলাট করিলিছিল, সব পানি হুকাইয়া নিজে আইছে আমরার দেশো। তার ইনো পানি নাই, না নি? ভাইসাব, এখান কইলে খালি আর এখান হুনো। ভাবিয়ে কইছইন পানি নাই, কইছইন তাইন কিতা জানইন? ওই ফুরু ভাই, আমি তো জানি না বেটা কিতার লাগি ইনো আইছে আর কিতা কর কইলজা টইলজা, আমি ইতা কুচ্ছু জানি না। হ্যাঁ? তে বাদেও মাড়ুয়া ফুয়া বুঝে আইয়া আমরার বাড়িত খালি কইলজা কইলজা জপলো। বুঝা গেছে তার কলবর জিকিরও জারি অই গেছে, খালি কইলজা কইলজা করে। ও ভাইসাব, কইলজা তো খালি ভাবির নাম নায়। মুরগর কইলজা আছে, গরুর কইলজা আছে, খাসির কইলজা আছে। আমরার ভাবির নাম কিতা খালি কইলজা নি? ও, ইখান ঠিক আছে। তো হো, অন থাকি আইছে নি, ওগু অনো কইলজা খাইতো। তে আমরার বাড়িত আনলো কিলা, আমরা কইলজা বেচি নি? ফুরু ভাই, ইতা কুন্তা নায়। ছোট আফা, তুমি একটু ফুরু ভাইরে বুঝাও না কেনে? তাইন যদি উল্টা পাল্টা বুঝইন, আর তুমার ভাইসাবরে যদি কুন্তা কই দেইন, তুমি একটু বুঝাও। এই, ভাবিয়ে কিতা কইন? ভাবিয়ে কইরা, তুমি ইতা চিন্তা করতায় না, ইতা কিচ্ছু না। দূর, বারবার এক কথা মাতিস না। আমি তো কইরাম ইতা কিচ্ছু না। অখন কথা অইলো ভাবি, অউ যে তুমি আস্তা দিন কাম কাজ থইয়া নানি, নাপিতর বাক্স ওটার যে টেলিভিশন ছাড়িয়া, খালি যে বিদেশি ছবি দেখো, সিনেমা দেখো, সিরিয়াল দেখো, ইতা থইয়া নানি, তুমি আমরার সিলেটি নাটক দেখো না কেনে? ওই যে কইলজারুন, বদর মুন্সি, জেড ইসলাম, তারাও তো সিলেটি নাটক বানায়, ওটা নাটক দেখো, ভালা লাগবো। দেখবানি, তুমি ইতা চিন্তা করিও না। তুমার ভাইয়ে ফোন দিছে। হ্যালো? মা, ওই কিতা অইছে? মা, ওই নায়, ভাইসাবে ফোন দিছইন। বড় ভাইসাবে? জি অয়। ও, এই, বড় ভাইসাবরে কইয়া নানি, এক কাম করতাম অইবো। তো, বালা এগু ফুয়া দেখিয়া, তোরে বিয়া দিলাই, বিয়া লাগাই দিতে পারি, বুঝছত নি? আমার বিয়া বাদে খাইবা, তুমি বিয়া করো। আর তুমার গেছে কেগু বিয়া অইতো? এখান কইবো, হুনবায় আর এখান। না, অনে ভাত খাইতাম না, ওই ভাত খাওয়ার লাগি তুমি পাগল অইলে কেনে? তুমরা আমারে খাবাইয়া মারি দিবায়। বড় ভাইসাবরে কইমু বিদেশ থাকি তুমার লাগি একটা কানর মেশিন আনতা। ধুর, আস্তে মাত। আমি কিতা কালুয়া নি? আমার কানর কড়াই নিছত গিয়া নি? বুঝছত নি? ভাইসাবরে ইতা কওয়া লাগতো না। অখন আমারে হাছা এখান কথা কও। এই, ই বেটায় কিতা ভাবিরে আগে থাকি চিনতো নি? বারবার আমি কানে কম হুনলেও নানি, ভাবির যে খালি কইলজা কইলজা জপছে, ইখান আমি জানি। ভাবির লগে কিতা বেটার কুনু কেরেলেরে কেলেশ আছে নি? খবরদার ভাইসাব কইলাম, ইতা উল্টা পাল্টা মাত মাতবা না। ভাইসাবে যদি হুনইন, ভাবিরেও মারবা, তুমারেও মারবা। আর আমরার বাড়িত কিতা সাইনবোর্ড লাগাইল আছে নি গো, কইলজারুনর বাড়ি? বেটা কিতার কইলজা তুকার বেটায় জানে। না বে, অখন কথা অইছে, আমরার বাড়িত যে কইলজার দোকান বা কইলজা বিকে, অউ দুশমন কুন গুলামে আমরার বাড়িত মানুষ লাইন ধরাইয়া পাঠাইলো, অখান তুকাইয়া বার করা লাগবো। ই দুশমনগু কে? আমার তো মনো অয়, অউ যে পবন চুরাইচ্চা আছে নানি, আমরার গাঁওত তো আমারও এক দুশমন, আর কেউ নাই, খালি আমার লগে এ লাগে। অউ পবনে মনো অয় দুশমনি করিয়া আমার লগে খিজালতি করে নানি? অইতে পারে, ভাবিরে দুষি বানাইবার লাগি হে মনো অয় হিকাইয়া দিছে, আমরার বাড়িত কইলজা বেচে। আর গো সুমাইয়া, তুই তো ইদানিং যে বড় গলায় মাতস, অত জুরে জুরে, তোরে বিয়া দিলে, তোর জামাইর বাড়ি দিলে হাউকায় মাতস, গলা ভাঙ্গিয়া বাদে রাজা চলা করবে নানি, বাদে জামাইয়ে ছেঁচবো। ছেঁচতো নায়, তুমার লাখান যদি কালুয়া অয়, তে জুরে জুরে মাতা লাগবো। দূর, আস্তে মাত, আমি কিতা কানে কম হুনি না কিতা, তুই যে বাটে মাতরে আমার লগে, বুঝছত নি? এরে হুন। দুষ্ট, কিতা কইতাম বুঝস না? मुझे कुछ भी नहीं समझ आ रहा है। आप लोग ये क्या कर रही है मेरे साथ? एक बात बताओ ना, आप भी मर्द है, मैं भी मर्द है, दोनों मर्द मिलकर ये क्या कर रही है आप लोग? এই সখী, ও বাছা, পরদেশি নাগরে ইতা কিচ্ছু বুঝতো নায়, না বুঝাইয়া কইলে বুঝতো নায়। তুমি আমার শাহরুখ আর আমি তুমার গদাঞ্জলি। गदांजलि? गदांजलि कौन है? গদাঞ্জলি মানে অঞ্জলি, ও কাজল। ওই দিন একটা ছবি দেখছস নায়নি, শাহরুখ থাকে রাহুল আর কাজল থাকে অঞ্জলি। ও, আমি অইছি গদাঞ্জলি আর তুই আমার রাহুল শাহরুখ। आप क्या DDLJ film के बारे में बात कर रही है? তুমি ইতা কিতা মাতো, পরদেশি নাগর? তুমি বুঝো না কেনে? আমি তুমার লাগি পাগল, ইশকে দেওয়ানা। আমার কত শখ, আমি একজন হিন্দি বেটা বিয়া করতাম, বুঝছো নি? তুমি আজকে থাকি আমার দুলহা রাজা। नहीं, नहीं, ये विवाह क्या? আমি কই, তুই আমার কইলজা, তুই আমার জান, তুই আমার হৃৎপিণ্ড, উম্মা। लेकिन कैसे? आप मर्द, मैं मर्द, ये कैसे हुआ भाई साहब? আচ্ছা, তুমি ইতা কিতা কও? আমরা মারদ আর বাদ ইতা কিতা কও? আমরা এমনি দেখতে দেখা যায় আমরা বেটাইন্তর লাখান, অইলে আমরা ভিতরে দি আমরা পুরা বেটিন্তর লাখান, বুঝছো নি? না, সোনা, তুমি বুঝো না কেনে? তুমি আমার, এরে, সই, তুমি আমার জানরে লইয়া টানাটানি না, আমার জান। না, সই, আমার জান। भाई साहब, भाई साहब। এক কাম করি। जरा सुन लो ना, मेरा बात जरा सुन लो भाई साहब। मैं इस गाँव में मेरा प्यार ढूंढने के लिए आया भाई साहब। आप लोग यहाँ क्या कर रहे हैं मेरे साथ? তুমি আমারে ভাইসাব কেনে কও সোনা? তুমি আমারে কইবায় গীতাঞ্জলি, গীতাঞ্জলি। তুমি আমারে জান কইবায়, পাখি কইবায়, কইলজা কইয়া ডাকবায়। ভাইসাব, ভাইসাব কররায়, আমার যে শরম করে ইতা হুনতে, ছিস। এই সই, তুই সারা কইলিতে নি, আমারে একটু কইতে দে। ইয়া আমার জান, ইয়া মেরি জিগার, জান মেরি জিগার, আমার কাছে আসো জান। हाँ? क्यों? किस लिए? এই, তুই অত খবিছ নি কেনে গো? অত কান্দাত লইয়া যাইরে গি কেনে টাইন্না? ছিস! সই, তুই তো কুনুদিন আমার লগে হিংসা করস না। আইজ নাগর পাইয়া তুই আমার লগে হিংসা কররে। আমি খারাপ পাইয়ার, আমার জান। ये क्या है? ये क्या कर रही हैं आप? ये गलत है, बिल्कुल गलत है। मुझे छोड़ दो ना, छोड़ दो मुझे। এই, এই সখী, ছাড়িলা কইছি, ছাড়িলা, তোর চুলো দি আমি চুল ছিড়িলিমু। তুমি খারাপ কররায়। ই, খারাপ কররাম কিতা লো, খারাপ কররাম কিতা? আমার জান। আমার জানরে আমি আনছি মানতে কি তুই খালি লইয়া টানাটানি করে, আমি কতবার লইয়া টানাটানি করছি নি? ছিস গো সোনা, ছিস। তুই একবার তো আমার জান বুঝলে না, আমার ভিতরর খবর তুই নিতেও চাইরে না। আমি কইলাম, ও আমার জান, আমার সোনা, তুই লইয়া টানাটানি লাগাইলছস। ছিস গো সোনা, ছিস। আমি তোরে আগে কইছিলাম নায় নি, ই আমার জান, ই আমার কইলজা, আমার বড় ইচ্ছা, আমি এক বিন্দেশি নাগর এগু বিয়া করতাম, হিন্দি বেটা এগু বিয়া করতাম, তুই লইয়া লাগাইলছস টানাটানি। ছিস। তুমি আমার লগে কিতা মাইর করতায় নি নাগর লইয়া? কেনে মাইর করতাম কেনে? আমার নাগর। ই, আবার কইলে আমার নাগর, আমার নাগর। আচ্ছা, আচ্ছা, কইছি। छोड़ दो मुझे, मुझे छोड़ दो भाई साहब। তুমি যে আমার, ওগো তুমি। ও ভাই! যা, কাছে আয়, যা। क्या हो रहा है मेरे साथ? ए खुदा, मुझे तो कुछ भी नहीं समझ आ रहा है। কুচ্ছু না, সোনা, কুচ্ছু না। আমরা তুমারে লইয়া বিয়া করতাম, বুঝছো নি? এরে, এক কাম করি। আমি আর তুমি আমি যাই নিমু গি। না, উবা, উবা, তুমি আমার কথা হুনো। তুমি আমার কথা হুনো। আরে, আন্তাজি বান্তাজি কিতা মাতরা? না, না। এরে, আমি আর তুমি দুইজনে মিল্লা তাইলে বিয়া করিলিমু, আমি বুঝছো নি? যাই, তুমি দিনো। কেনে? দিনো কেনে আমি? আমি রাইত নিমু। তুমি দিনো কিতার লাগি? না, আমি আর তুমি নিবা দিনো, আমি রাইত। খারাপ পাই। না, आप लोग मुझे छोड़ दो ना, प्लीज। मैं दूसरे देशों से आया। मेरे साथ ये मत करना, ये मत करना। छोड़ दो मुझे, मुझे छोड़ दो। কিতা কয়? একটা গান হুনা না কেনে হিন্দিতে। क्या गाना है? গান হুনা, একটা গান হুনা, জান। मुझे कोई गाना वाना नहीं आता है। গানা, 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 গানা হুনা। कोई गाना नहीं आता है मुझे। इस वक्त मुझे छोड़ दो ना। छोड़ो मुझे, मुझे छोड़ो। তুমি বও জান, আমরা কান্দাত বও না কেনে। আচ্ছা, তুমি গান পারো না, আমি একটা গান হুনাই তুমারে। গাও সই। এই গান मुझे कोई गाना पे इंटरेस्ट তোমার মন গলি যিবো, ইতা করে করে তোমার মন গলি যিবো গান হুনলে। সুন্দর গান। তুমি রাইত আইসো পরাণের বন্ধু, দিহিন হরিমানা। তুমি রাইত আইসো পরাণের বন্ধু। ए मेरा खुदा, है क्या हुआ मेरा खुदा, है क्या हुआ? ইয়াল্লা গো, ফিট অই গেছে না কিতা আমার নাগর? ফুরফা গো, ও ফুরফা, ডাকাতি অই গেছে। কিতা অইছে? তোমার ভাইসাব আইরা দেশো। ভাবি, তুমি ইলা মাতরায় কেনে? আমার ভাই দেশো আইরা, তুমি খুশি অইতায়। ডাকাতি অইতো কেনে? ইস, ইখান নায়। ও যে মাইলে বুঝে আইছে দেশো। অখন তোমার ভাইয়ে কইরা আইতা দেশো। এরে, নু বেটা, ও কিতা তোমার ভাইর লগে যোগাযোগ করলো, হ্যাঁ? তোমার ভাইর লগে যোগাযোগ করিয়া নি হকলতা কই দিল। ও বেটাও আইলো, অখন তোমার ভাইও আইতা চাইরা। আমার তো যে ডর করের। ভাবি, তুমি ডরাইরায় কেনে? তোমার তো বেটার লগে প্রেমও নাই, তুমি বেটার কথা বারবার মাতরায় কেনে? তুমি বেটার লগে মাতিছো, তোমার হিন্দি মাত ভালা লাগে। বেটা আইছে ইকরা বেটার দোষ, আমি তোমার লগে আছি। ফুরফা, তুমি তো আছো, ইখান ঠিক আছে, কিন্তু তার বাদে আমার কেনে জানি ডর করের। আমি কেনে জানি ই মাইল বেটা ইগুর লগে মাতলাম। তুমি তো ভালা করিউ জানো, তোমার ভাইরে আমি কতখান ভালা পাই। আমি চাই না যে আমার সংসার কুনু লাখানো ভাঙতো। আমি চাই তোমার ভাইর লগে সারা জীবন থাকতাম, কারণ তোমার ভাইয়ে আমরার লাগি কত কষ্ট কররা বিদেশ। আর আমি দেশর মাঝে দেখো চাইন শয়তানি করি ও বেটার লগে মাতলামও কেনে, আর বেটা ইগু দেশো আইলো কেনে, এর লাগি আমি আরো বেশি ডরাইরাম। ভাবি, তুমি অতটা ডরাইরায় কেনে? আমি তো তান আপন বইন, আমি তো দেখরাম তুমি কুনু অন্যায় কররায় না, তুমি ডরাইও না। ভাইসাবরে বুঝাইয়া কইলে এমনেও ভাইসাবে বুঝবা। ঠিক আছে, তারপরেও আমার কেনে জানি ভিতরে একটা অশান্তি করে। এরে, গাঁওর কুনুগে কিতা তোমার ভাইসাবরে ফোন দিয়া কইলিলো না? কিতা যে মাতো ভাবি, গাঁওর কেউ যদি কিছু কইতো, ভাইয়ে তো তোমার গেছে সবর আগে ফোন দিলা নে। ভাইসাবে তো তোমারে সবচেয়ে বেশি বিশ্বাস করইন। আর তুমি যে খেল লাগাইছো, বেটা দেখো আর গাঁওত রইছে নি, বেটা কিবা বেটার দেশো গেছে গি। ইখান অবশ্য ঠিক। এখন আমি কিতা করতাম, কুনতা বুঝরাম না। তুমি কুনু চিন্তা করিও না, ভাইসাব আইলে যদিও জানোইন, আমরা সবে বুঝাইয়া কইমু, ভাইয়ে বুঝবা। ওই, এর মাঝে তোমার ভাইয়ে এখান কই আমার ডর লাগাই দিছইন। আমি জিকাইছি, কইছি, "কও তুমি কুন দিন আইবায়?" তাইন আমার ওটা কইন আমি এখন কইতাম নায়। আমি তোমার তানরে সারপ্রাইজ দিমু। অখান আমি আরো বেশি ডরাইরাম। আস্তা নিয়া উঠি যাই। তে তো মনে হয় দুই একর মাঝে আইবা। সারপ্রাইজ যখন কইছইন, লেট অইলে তো কইলা নে যে আমি অতদিন বাদে আইরাম। ওই, আমার কুনতা ভালা লাগের না গো বইন, হাত পা হকলতা ঠান্ডা অই যার। তুমি চিন্তা করিও না। তোমার তো ইনো কুনু অন্যায় নাই। তুমি বেটার লগে মাতিছো ফ্রেন্ড হিসাবে। বেটা দেশো আইবো, বেটা কিতা আমরারে কইয়া আইছে নি? না, বেটা তো কইছে আইবো। আমরা তো মনে করছি ঢং করে, আমরা দাদা ঢং করে। ও, আল্লায় জানেন কিতা অইবো না অইবো। এক কথা শেষ, তুমি বেটারে চিনো না। ওই, অখান ঠিক কইছো তুমি। আমি তোমার লগে আছি। আচ্ছা, ফুরো, তোমার লগে মাতিয়া কিছু শান্তি পাইলাম। আমি এখন উন্দালে যাই, কাম কাজ আটাই। আচ্ছা, যাও। চিন্তা করিও না। মেরা পরদেশি বাবু, মেরা পরদেশি বাবু, মেরা পরদেশি বাবু, পরদেশি বাবু, মেরা পরদেশি বাবু। তুমি রাইত আইসো পরাণের বন্ধু দিন করি মানা। তুমি রাইত আইসো পরাণের বন্ধু দিন। किस लिए मैं रात आऊंगा? किस लिए? ও জা, এরে, তুমি এক কাম করো না কেনে, আমারে বিয়া করিয়া তুমার দেশো লইয়া যাওগি না কেনে, ইন্ডিয়া। मैं विवाह करने के लिए ये मुल्क पे नहीं आया भाई साहब। आप लोग समझने में कोशिश करो। জান, আমারে লইয়া যাওগি জান, তোমারে কত করি বুঝাইয়া কইরাম, এরে তুমি আমার মাতর লাগি দেখো না, তুমি খালি মুখে মুখে মাতো। সই, তুমি আমার লগে দরবার কররা। এরে আস্তে রও, তোমারে 100 বার কইছি, তুমি আমার নাগর। তোমার নাগর আইলে কইতে কি? আমি আনলাম ইন্ডিয়া থাকি আর তোমার নাগর অই গেছে নি? সই, মাইর করিও না। মাইর করতাম কেনে কইছো না? ইয়াল্লা, তুমি আস্তে রও, আমার যে শরীর জ্বলে আমার ইতা। আমার নাগর, আমার নাগর, এরে না, আমার নাগর। ये क्या है? ও ভাই, ও ভাই, ये प्यार करने का कोई तरीका है क्या? এটা তো তরিকা, তরিকা, এটা তরিকা। তোমার কিতা মনে হয়, এটা তরিকা নায় নি? आप लोग मुझे मदद करना। एक मदद चाहिए मुझे, एक मदद चाहिए। छोड़ दो मुझे, छोड़ दो मुझे। पिया, ये पिया। তোমার কিতা পেশাবে ধরছে নি? छोड़ दो। পেশাব করতে যাও, পেশাব করো। हाँ, आप ठीक हो, आप ठीक हो, आप ठीक है, आप ठीक हो। ये क्या है भाई? ও জা, তুমি আমার হৃৎপিণ্ড, তুমি আমার আসমান, তুমি আমার আপনারে অসংখ্য ধন্যবাদ। গাড়ি যাইতো না, আটিয়া যাইগি। मेरे खुदा, ये क्या हो रहा है? ये मेरी राजा। भाई साहब, भाई साहब, मुझे बचाओ भाई साहब। बहुत मुझे बहुत बुरी तरह से परेशान कर रहे हैं। ये मेरी राजा, आजा। आप इंडिया से क्या? हाँ भाई साहब, मैं इंडिया से। এই, তুমরা বেচারার লগে কিতা কররা কেনে? বেচারা আমরার বিদেশি মেহমান। তুমি আমরারে এই কও কেনে, হি? সুন্দর করি মাতাইতে পারো না নি? ইয়াল্লা কইছি না, তোমার মুখর মাঝে এক জারা রস নাই। আর তাইন বিদেশি অইলা করি কিতা অইলো? মনে কিতা বিদেশি মানে নি আর দেশ মানে নি? তাইন আমরার ইশক মুলাকাত, বুঝছো নি? তুমি তা বুঝতায় নায়। যাও গো সোনা তুমি, ছি। তাইন আমরার স্বর্গীয় প্রেম। सुनो ना भाई साहब, क्या बोल रहे हैं भाई साहब? ভাই সাহেব, রুকি। এই, বিদেশি মেহমানর লগে তুমি তাইন ইতা কিতা লাগাইছো ফাতলামি? হ্যাঁ? भाई साहब, आप क्यों आए बांग्लादेश पे? भाई साहब, मैं गुलजारन का साथ मिलने के लिए आया। কার লগে? सॉरी, कौन का साथ? गुलजारन का साथ भाई साहब, वो मेरा प्यार है। उन्होंने मुझे बुलाया, इसलिए मैं इस गांव में आया, लेकिन वो दोनों लोग मुझे बहुत बुरे तरह से परेशान कर रही है। ये क्या है भाई साहब? ये कोई प्यार करने का तरीका है क्या? ঠিক আছে, আপনে আমার লগে, কাই? তুমি তাইন আও। आओ, आओ, आओ मुझे मेरे साथ। এরা কই লইয়া যাইতায় আমরারে? কই যাইতায়? আও তুমি তাইন আমার লগে। আমরার নাগররে তো ইয়ে। আও। जान इस्लाम, मैं सब कुछ समझ गया भाई साहब, आप रुको जरा। जान इस्लाम! এ ভাই সাহেব, এই আখতা ধরি তুমি? আখতা ধরি আমি আইছি। তাহলে তুমি? यही मेरा गुलजारन, यही मेरा गुलजारन। उनके लिए मैं बांग्लादेश पे आया, यही मेरा गुलजारन। आप रुको जरा। আমারে কেউর স্বাগতম জানানি লাগতো না। আমার ঘরো কিতা চলের, আমি দেশো ফাড়া মারিয়া খবর পাইলিছি। ভাই সাহেব, হুনলাম ভাইবে মাতছইন তুমি দেশো আইতায়। তে আওয়ার আগে আমারে একটা ফোন দিলে তো আমি প্লেন স্টেশন গেলাম নে, গিয়া তুমারে আনলাম নে। আইলা তো আইলা, না কইয়া এর মাঝে বাড়িত ফাড়া দিয়াও যে মাথা গাওয়াজ গরম করিয়া গরম মাথাত লইলায়। কিতা সমস্যা, চিল্লাইরা কেনে? তোর তো মেশিন দুইটা নাই, তোর মেশিন দুইটা নাই, তুই এই বাড়িত থাকিয়াও নাই, তোর লগে মাতিয়া লাভ অইতো না। আরে। গুলজারুন, যা মাতবায় একবার পরিষ্কার মাতবায়, কুনু জাতর জাল জুবরা অইতো পারতো নায়। ও বেচারা দেশো আইলো কেনে? তুমার গেছে ও বেচারার কিতা দরকার? খালি তুমার নাম জপে কেনে? আমি কিতা কইতাম? ই বেচারার আমার লগে কিতা দরকার? আমি জানি না। ও মাইগো, মাইগো, দেখরায় নি? অখন তাইন অখন কিচ্ছু জানইন না। আমরারে নু ভাড়া করিয়া আনলায়, ও বেচারারে দেশ থাকি বাগাইতাম, বিদেশি বেটারে। বুঝছস না নি সই, ইতা টেকা মারার ধান্দা। আমরার টেকাগুন দেও। ওই, ওই, সই, তুই হাছা কথা কইছস। এরে, ইতা আন্তাজি মাতলে কাম অইতো নায়। আমরা বউত কষ্ট করছি মারুয়া বেটার লগে। মাইগো, আস্তা দিন আমরা নাচছি, গাইছি, কত কষ্ট করছি। আর অখন তুমি কিচ্ছু জানো না। মাইগো। ছি, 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 ছি। গুলজারুন, আমি দেশো নাই, তুমি বাড়িত। ও বেচারার লগে ফোনে প্রেম করিয়া তুমি তানরে দেশো আনাইলায়। দেশো আনাইয়াও শেষ নাই, কিতা করলায়? তারারে তুমি ভাড়া করলায়। ও, বুঝছি সবটা। এই নাটক তুমি কেনে কররায়, আমি সারা বুঝছি। আমি স্বামী বর্তমান, আমার গেছে ধরা খাইলিবায় করি কিতা করছো? হিজড়া ভাড়া করছো তারে বিদায় করার লাগি। এই ধরনর নাটক কেনে, গুলজারুন? ঘটক, ও ভাইসাব, হেবো দেশো আইলা, আইয়া জিরাও, বুঝছো নি? ও, সুমাইয়ার বিয়া লাগাইতায়, অসুবিধা নাই, ইতা তো আমরা হকল আছি। আর আমার পরিচিত আকবর আলী ঘটক আছে, আমি খবর কইলে আইবো নে। আর ই বেটার লগে মাতিও না, বুঝছো নি? ইগু আইয়া ইদিন নানি আমারে জো করের। ও এন্ডাস আর নমাজ রোজা কিতা গন্টন কয় নানি। ইগু মারুয়া, ইগুর লগে মাতিয়া সময় নষ্ট করিও না। আও, ঘরো আও। ও ভাই, সোনা চান, দয়া করিয়া কানর মেশিন লাগা, আর নাইলে চুপ। কইলজারুন, সাফ সিধা আমার মাতর উত্তর দেও। ও বিচারার লগে তুমার কিতা? কেনে দেশো আইলো? আর না যেলা ব্যাগ লইয়া দেশো আইছি, ও ব্যাগ লইয়া আরবার যাইমুগি। হেরে, তুমি গুসা করিও না, তান লগে আমার কুন্তাও নাই। হাছা কথা আমি কইরাম, তুমি তো বালা করি জানো আমি হিন্দি সিরিয়াল বেশি বালা পাই, বেশি দেখি, কিন্তু তারার সব মাত কথা আমি বুঝি না। ও আমি ফুরু আফারে কইছি যে আমি হিন্দি মাত শিখতাম, কিলা শিখতাম? পরে ফুরু আফায় আমারে উঠে কইলা, ও কিতা একটা ডেটিং অ্যাপ না কিতা, ওটা বুলে আছে, ওগু লামাইতাম। ওগুর মাঝে বুলে বেটাইন্তে বেটিন্তে মানে ফুয়াইন ফুরিন্তে ও হিন্দিতে বুলে গ্রুপ কলে মাতইন। ও আমি ওগু লামাইছি, ফুরু আফায় আমার ওগু লামাইয়া দিছইন আর কি, আইডি উইডি খুলিয়া। ও আমি অনর মাঝে মাততাম, মাতি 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 নানি ও বেচারার লগে আমার পরিচয় অইছে, বুঝছো নি? কিন্তু বিশ্বাস করো, তান লগে আমার প্রেম পিরিতি কিচ্ছু নাই। আমি তানরে কুনু সময় কইছি না যে আমি তানরে বালা পাই, আমি তানরে কুনুদিন কইছিও না যে তাইন দেশো আইতা। আসলে মাতার মাঝে আর কি এখান মিছা মাতছি, মানে আমি তানরে কুনু সময় কইছি না যে আমি বিবাহিত, তাইনও আমারে কুনু সময় ইতা জিকাইছইন না। অখন আখতা ধরি যে তাইন আমার লগে মাতি মাতি দেশো আইলা, আমি তো কুন্তাও জানি না। বিশ্বাস করো, তান লগে আমার প্রেম পিরিতি তো কুন্তাও নাই। আমার কথা যদি বিশ্বাস না করো, তুমি ফুরু আফারে জিকাও। ওই, ভাবি যেতা কইরা সবতাউ হাছা। আমিও ভাবিরে বুদ্ধি দিছলাম, ভাবির ইনো কুনু দোষ নাই। আর ভাবি ঢঙ্গে ঢঙ্গে আর কি রং অইগেছে। ইয়া, ইয়া। কিওর রং বে, কিতার রং? আমি একটা জিনিস বুঝলাম না ভাইসাব, বাড়িত আইয়াও বাড়ি ঘর রং করাইতা কইরা ঠিক আছে, আমারে দি কুন্তা কও না, আমারে কুনু দামও দেও না। আমি কিতা ই বাড়ির ফুয়া নানি? আমার কুন্তার দাম নাই ওটাই। দয়া করিয়া মুখখান বন্ধ রাখ। ইনো অন্য আরেকটা বিষয় লইয়া মাত কথা চলের। তুই একটু বন্ধ থাকি যা, সোনা ভাই। আচ্ছা, আচ্ছা। কইলজারুন, হিন্দি ভাষা, হিন্দি সিরিয়াল লইয়া তুমার আইজকুর থাকি কিউরিওসিটি না, অনেক আগ থাকি। আচ্ছা, আমরার দেশো কিতা নাটক অয় না? আমরার দেশো কিতা সিনেমা অয় না? কেনে আমরার দেশর নাটক, আমরার দেশর সিনেমা, আমরার দেশর মাত কথা, আমরার দেশর ভাষা তুমার গেছে বালা লাগে না? হ্যাঁ, ঠিক আছে, একজনর গেছে বাইরা দেশর ভাষাটা মানে পছন্দ থাকতেও পারে। তার মানে এই না যে তুমি সবসময় হিন্দি ভাষা লইয়া পড়ি থাকা লাগবো। ঠিক আছে, হিন্দি ভাষার প্রতি বা অন্যান্য দেশর ভাষার প্রতি তুমার একটা আগ্রহ থাকতেও পারে, এর লাগি আগ্রহটা অতিরঞ্জিত অওয়াটা ঠিক না। তুমার উচিত তুমার মাতৃভাষার প্রতি, তুমার সিলেটি ভাষার প্রতি আগ্রহ, মায়া, টান, ভালোবাসা যেটাও কও না কেনে, অকটা থাকা উচিত। আর নাই অলা বেড়াছেড়া লাগিয়া মরবায়। আচ্ছা যাই হোক, আমি অত বেশি হিন্দি মাত বুঝি না, তুমি বেচারারে কিলা বুঝ দিতায়, তুমি তুমার তো। देखिए भाई साहब, कृपा करके आप मुझे क्षमा कर दीजिए। मैं आपके साथ बहुत नाइंसाफ़ी किया, मैं आपके साथ मज़ाक किया। मैं शादीशुदा हूँ, ये मेरा पति है। मैं आपके साथ जो कुछ भी किया, प्लीज़ आप मुझे माफ़ कर दीजिए। और आप जब आ गई हो हमारे देश पे, कुछ दिन के लिए यहाँ पे रुक जाओ मेहमान बनकर। ठीक है, मैं समझ गया, मैं आपको क्षमा कर दिया। আলহামদুলিল্লাহ। এই, তুমিতাইন দুইজন ওরকম কর্মকাণ্ড লগে আর জীবনে জড়িত অইবায় না। তুমিতাইন যাও, তুমরার যে প্রাপ্য আছে আমি ইটা দিমুনে, দেশো আছি, যাও অখন তো। এরে, আমরা টেকা না দিলে কইলাম বাড়ি ঘর টিয়াই ভাঙ্গিলিমু। কইলাম না দিমু, যাও। দুষ্ট কোথাকার। भाई साहब, भाई साहब, घर पे आइए। ঠিক আছে। चलिए भाई साहब। বুঝলাম, বড় হিসাবে চিল্লাইলা কিতার লাগি? আর ই বেটা আমরার বাড়িত কেনে আইয়া করে যাওয়াই কিনা? ও না, সুমাইয়ার বিয়া লাগাইতা নি? ও ভাইসাব, ও নি দামান্দ।